Hello, lovely, rise and shine. Illuminate this heart of mine. You took a breath and it was done. Oh, hello, lovely, take your time, but open up your... 与你相识时，那年我大一，再没有一个人像你一样陪伴着我成长，陪伴着我整个青春，让我变成更好的自己。王卓，你听着，我爱你。亲爱的杨硕男，算上时差，今天是我们在一起的第3003天。在这8年的时间里，我们一起经历了许多许多人生的高低起落，可我们的爱情只有与日俱增。从8年前我们在一起的那天起，我就知道我们会走进婚姻的殿堂。你以前经常问 我为什么会这么确定。 我只是知道我会一天比一天更加爱你，一天比一天更加开心。我无法想象不能和你在一起的日子，当然无法想象没有你的婚姻。 Hey, let them sparkle, set them free.Like a diamond lost at sea, 'cause you're still lovely when you cry. I'd let my whole life pass me by. I promise I will always be your side, be your love, and be your best friend. 余下的一生，还请你多多关照。And I promise I will do everything to be healthy and happy and never let you spend a single day alone for the rest of your life. So will you marry me? Yes, I do. Renzhuo, you may kiss the bride now. Stay with you. 硕男让我在他的婚礼上发断言，要求气氛轻松感人。2年前他在芝加哥找室友，恰巧我也找房子。不过硕男至今都不知道，当初最终让我决心和他做室友的原因是，因为我发现他也喜欢白菜豆腐老干妈。和硕男认识的这2年里，我确实是有幸见证了他和任卓的小小幸福，所以今天我们有幸一起见证他们人生中最重要的时刻。愿你们一辈子稳稳地幸福下去，谢谢大家。我记得认识王任卓的时候是在Madison 上热动力学的课上，但是不知道为什么感觉和王任卓特别聊得来，到了后来又发现我和他居然是同年同月同日生。最后一句话，祝你们幸福美好，好好享受接下来的美丽人生，谢谢。